నమస్తే పేరెంట్స్ అండ్ ఫ్రెండ్స్, వెల్కమ్ టు ఫోనిక్స్ మామ్ ఛానల్. ఈరోజు ఈ వీడియోలో మనం A to Z సౌండ్స్ అన్నీ ఒకే దాంట్లో తెలుసుకుందాం. ఏ ఏమంటుంది? ఆ. ఏ సేస్ ఆ. బి బ బి బ. సి ఖ సి ఖ. డి డ డి ड. E A F G G H I J K L M N O A P Q R S T U V W X ఏదైనా వర్డ్లో ఎక్స్ సెపరేట్గా ముందు ఉంటే ఎక్స్ అని దాని నేమ్ చెప్తుంది. అదే లాస్ట్లో ఉంటే కస్ అంటుంది. కానీ వర్డ్ ఫస్ట్లో వస్తే జ్ అంటుంది, లైక్ జైలోఫోన్లో ఉన్నట్టు. Y Z A to Z సౌండ్స్ అన్ని వినేసాం కదా ఆల్ఫాబెట్స్లో. అలాగే ఆల్ఫాబెట్స్లో కాన్సోనెంట్స్ అండ్ వొవెల్స్ ఉంటాయని. వొవెల్స్ ఏంటేంటో చూద్దామా? A E I O U. ఇవి వొవెల్స్. ఇంగ్లీష్లో వొవెల్స్తో పాటు సెమీ వొవెల్స్ కూడా ఉంటాయని చెప్పాను కదా, అవి Y ఇంకా W. ఇవి కొన్నిసార్లు కాన్సోనెంట్ లాగా, కొన్నిసార్లు వొవెల్ లాగా బిహేవ్ చేస్తే అందుకని వాటిల్ని సెమీ వొవెల్స్ అంటారు. ఈ పిక్లో ఉన్నట్టు మనం సౌండ్స్ చేసేటప్పుడు మన మౌత్ మూమెంట్ కానీ సేమ్ అలానే ఉంటే మనము సౌండ్స్ కరెక్ట్గా ప్రొనౌన్స్ చేస్తున్నట్టు. ఇవి మీరు పిల్లల్ని మిర్రర్లో ముందు ఉంచి కూడా ఆ మౌత్ షేప్స్ చూపించవచ్చు. సో కిడ్స్కి మీరు సౌండ్ నేర్పించేటప్పుడు ఫస్ట్ ఆల్ఫాబెట్ సౌండ్స్ అన్నీ నేర్పించండి. మర్చిపోకండి, అప్పర్ కేస్తో పాటు లోయర్ కేస్ రెండు ఒకేసారి చూపించి సౌండ్ నేర్పించండి. నెక్స్ట్ లాంగ్ వీడియోతో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ ఫర్ యువర్ సపోర్ట్ ఫర్ ఫోనిక్స్ మామ్ ఛానల్.